আইজ এক বেতলা আর মজার এক ভিডিও। আইজ এক মডেলিংর video. Modelling কে জানো নি? মডেলিং অইছইন গিয়া নানি। মডেলিং নানি আমরার। তাইন মডেলিং ভিডিওর মাঝে কইতরা মডেলিংর শিউলি। তাইন মডেলিংর শিউলি নি? আর টাইটেল দিছইন কিতা? উদান দুপুর বেলা আসিও নদীর ঘাটে একলা সখী। তুমার ই বুড়াকি বয়সো নদীর ঘাটর মাঝে একলা গিয়া কার লগে কিতা কাম গো? হ্যাঁ? তুমি ইতা কিতা লাগাইছো? ফোনে দেখি তুমি ভিডিওর মাঝে কটিয়া কও, তুমার বাড়ির জানালার প্রেমে পড়েছি। এখন আবার নদীর ঘাটো ডাকো, উদান মাদান ঠিক নাই। রাইত 12টা 1টার সময়, ইতা তুমার কিতা অবস্থা হুনি? তুমারে মাইনষে সাপোর্ট করছইন, তুমি বাবারানি তুমারে সুন্দর দেখিয়া, আর তুমার গেছে খুব মোটামুটি ইতা তুমার বেলকা বেলকি দেখিয়া মাইনষর খুব ভালা লাগি গেছে। অতার লাগি নি মাইনষে সাপোর্ট করছইন, ইলা তুমি ভাবিও না। মাইনষে তুমার উপরে একটা মায়া করছইন, কিতা জানো নি? বয়স আলি গেছে, তুমি বুড়া অই গেছো। বুড়া মাইনষর যে কুনু আশা, বাঙালির এক নিয়ম বালা। বাঙালিয়ে যদি কেউ বুড়া মানুষ মউতর আগে যদি ইটা কয় কুনু জিনিস খাইতো, তে বাঙালিয়ে জানে মরিয়া পুরা করইন সাত গাঁও ঘুরিয়া। যদি কেউ কইলে বাঁশর মুড়া, বাঁশর করইল দিয়া আর আঁশর মাংস দি খাইতো, সাত গাঁও ঘুরিয়া মাইনষে ইতা জুগাইয়া দেইন। কুন মরি যাইবো খাওয়াইয়া দিলাই। তে তুমারে অউ হলা আর কি মাইনষে তুমারে মায়া কররা, যেন বুড়া মানুষ কুন বেলা মরি যাইবা, দুই একদিন আছো দুনিয়াত। আর তুমি দেখি এখন লাইন মারা শুরু করি দিছো, বিয়ার প্রস্তাব দিতরায়, একলা একলা মাইনষর লগে কলে কলে লগ কররায়। ইতা কি? নটঙ্গি করো, নটঙ্গি শুরু করছো নি? হ্যাঁ? মাই, তুমি তো যেন তেন মানুষ না, তুমি তো সেই মানুষ একজন। এখনে বুঝ পাইলাম। তুমি ইতা মাইনষরে বেলকা বেলকি করিয়া অউ মানুষর সাপোর্ট পাইছো, অউ অতা নটঙ্গি করতায় করিয়া। নানি? নানিরে আগে তান মডেলিংর ভিডিও ক্লিপ দেখিলাও। তাইন কিতা কররা মডেলিংর মাঝে। এর বাদে মাতিয়ার আমি। আবার তান মাত রইছে, কেউ যাইও না, সবে দেখিয়া যাইও। তান ফার্স্ট থাকি লাস্ট পর্যন্ত তান কারনামা। উদাস দুপুরে বেলা সখী আসবে কে একলা? উদাস দুপুরে বেলা সখী আসবে কে একলা নদীর ঘাটে রে? দেখতে তোমায় মন চাইছে। অইটা কিতা? কিতা গো বুড়া বেটি? আইজ আর নানি কইতে শরম লাগের কেনে? তুমার ইতা নটঙ্গি যেতা কররায়, ইতা একবারে লিমিট ক্রস করিলিছো তুমি। তুমি আতর মাপ থাকিন বেশি করিলিতরায়। মজুমদার বাড়ির রাজকন্যা নানি তুমি? তুমি নু কও, তুমি নু কইলে মজুমদার বাড়ির রাজকন্যা। বাগান বাড়ির, মজুমদার বাড়ির মাঝে বাগান বাড়ির যেখান তান বাড়ি আছে, অখানর মাঝে তাইন গেইটর মাঝে একটা নাম লেখবা তান। মাই, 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 তুমি নি, ও তো যেই সেই মাল না তুমি, সেই একজন তুমি। তুমার নিয়ত অত খারাপ। মাইনষে তুমারে বুড়া ভাবিয়া একটা সাপোর্ট করছইন যে মনর আশা পুরা করি দুনিয়া থাকি দুই দিন বাদে যাইবা গিয়া। তুমি দেখি এখন ই কি লিলেং ফিলেং শুরু করি দিলায়, একলা আইয়া লগ করিও নদীর ঘাটে, রাইত 12টার সময় ফোন মারিও, ই কি, ইতা কি? কনে তুমি কও কেউররে তুমার বাড়ির জানালার প্রেমে পড়ছি, কনে কও নদীর ঘাটে একলা লগ করিও, ইতা কিতা লাগিন? ইতা কেগুর লগে নদীর ঘাটো লগ কররায়, অউ জানালা আলা অগুইন না কিতা? ইগু কিগু মানুষ ইগু, তুমি বার করিয়া দেখায়ও না। তুমার যদি বিয়ার যদি ইলা শখ, হাছাউ বিয়া বইযিতায় চাও, আমরা নাতিনও সারা, আমরার লগে শেয়ার করো, আমরা মাত দিয়া তুমারে লাগলে অগুরে গছাই দিমু। আর তুমার লাগিন বেস্ট কোয়ালিটির একটা পাত্র তুকাইয়া বার করিলাইছি, বেস্ট কোয়ালিটির। তুমার সিলেটর যেন পাগলা, তুমার যে বড় বড় টুকরা যেন দে, একবারে 2.5-3 কেজি ওজনর, নিজর বেটিরে যেলা শাসন করইন, হে তো তুমারে অলা গাইল্লা। ই মানুষ তুমার লগে একদম আমার হিসাবে বেস্ট অইবো। কিতা লাগে কও চাই? তারও সামনে দি দেখছি ইতা দুই তিনগু নাই, আর তুমারও তো বাক্কা জাগা খাড়ল একবারে। আর মডেলিং অউ ফার্স্ট দেখলাম, ই জাতর মডেলিং, আর ইতা তুমার ডাই শুশ ইতা যেতা তুমার, ইতার লগে ইতা মডেলিং একবারে মোটামুটি ভয়ানক দেখা যায়। আচ্ছা, তুমি যেন মেকআপ করো যেন, মেকআপ আর্টিস্ট ইগু কিগু? ইগুতা বদলাও বা, বুঝছো না নি? একদিন আমি অত বড় বেটা, তুমার ইতা বেঙ্গর মেকআপ দেখি আমার তাপ উঠি গেছে। হুরুতায় ডরাইন, মাত বুঝো না কেনে তুমি? হ্যাঁ? ইগে তুমারে অত ভয়ানক এক বেসুদামি এক চেহারা বানাইয়া দে মেকআপ করিয়া। তুমি বিশ্বাস করতায় না, তুমারে না নি আনা মেকআপে বহুত ভালা লাগে। অউ কথা আর কি, থুড়া গাল কুচকুচ দেখা যায়, মুখ ফাটা ফাটা, এউতি দিনর বন্দর লাখানি ফাটা মারি দে, ইগু বেলেগ কথা। তেবউ তুমার চেহারা আমি কইয়ার বহুত ভালা, ই মেকআপ ছাড়া। মেকআপ করলে রে সোনা, অলা ভয়ানক দেখা যায়, কিলা জানো নি? অউ হিন্দি ফিল্মর মাঝে যেন একটা আছে না নি, অবায়দি উপরেদি দুগু আর তলেদি দুগু দাঁত বার করা, মাঝখানো একবারে দূর ধরা কাটা থাকে। তুমার তো বাক্কা একই বয়, হিতার তো বাজে বাক্কা কাটা, অউ যেন চুড়েল কইন, একবারে চুড়েলর লাখানি, অলা ভয়ানক দেখা যায়। ইতা অত বেসুদামি মেকআপ করাইও না ইগুরে গিয়া, অগুতা বদলাও। তুমি মাইনষরে ডর হারাই দিবা, বেমার বানাইলিবা, মাত বুঝরায় না তুমি। তুমারে কয়দিন কইলাম, অনো মাঝে ইট দুখান বুয়াইয়া যেছা রাজমিস্ত্রিরে দিয়া ইয়ো করিলিতায়, অউ জুড়াই করাইতায়। ইখান করো না কেনে? ইখান করিয়া তো আইতায় নানি ভিডিওর মাঝে। ই কিতাতর ভিডিও লইয়া, খাড়ল ছাড়ল লইয়া একবারে গিয়া সুইচ গেট, বুইচ গেট, দুই ইট খাইবো, অনো দুখান ইট বুয়াইয়া জুড়াই করো না আগে। রাজমিস্ত্রি যেছা গুরে দিয়া। ওটা ঠিকঠাক করিয়া ভিডিও বানাইয়া আইয়া। মাই, তাইন এখন মডেলিং অইগেছইন, তাইন মডেলিংর শিউলি, কি জাত মডেলাঙ্গি, তান টাইটেল হুন্ডাইনি বুড়া বেটি। মাইনষে সাপোর্ট করইন তানরে বুড়া দেখিয়া মনে মনে আর মনর আশা পুরা করি দেয়, তাইন দেখি আরো আশা পুরা করাত লাগি গেছইন এখন। ভিডিওর মাধ্যমে আইয়া হতা হতা করি করি একেগুন্তরে লেং মারি মারি একেগুরি আটকাইলিছইন। ভিডিও শেয়ার করো, ভিডিও শেয়ার করো, নানির পুরা ফুঙ্গি বাজাই দিমু, নানির সারা খবর লইলাইছি। বিয়া বওয়া তুমার হিকাইলিমু, তুমি ক্লিয়ার হিসাবে কইতা, "ও আমি বিয়া বইবার লাগি ইতা ভিডিও বানাই, আর না অইলে ভিডিও বানানি বাদ দিলাইতা।" ই রাইত 12টা 1টার সময় বুড়া বেটি তুমার ইতা লগ করা কেউরর লগে ইতা ভালা লাগে না দেখিয়া।